거꾸로 걷는 깡총이 이야기예요. 푸른 바닷가 모래사장에 작은 꽃게 깡총이가 살고 있었어요. 깡총이는 빨간 등껍질에 동그란 눈을 가진 귀여운 꽃게였답니다. 그런데 깡총이에게는 큰 고민이 하나 있었어요. 왜 나는 옆으로만 걸을까? 앞으로 똑바로 걷고 싶은데. 깡총이는 매일매일 앞으로 걷는 연습을 했어요. 하나, 둘, 셋, 앞으로 가자. 그런데 자꾸만 옆으로 갔죠. 다시 하나, 둘, 셋. 그래도 또 옆으로 갔어요. 너무 속상했답니다. 친구 갈매기가 하늘에서 외쳤어요. 깡총아, 꽃게는 원래 옆으로 걷는 거야. 하지만 깡총이는 포기하지 않았어요. 매일 아침부터 저녁까지 연습하고 또 연습했죠. 그러던 어느 날 너무너무 열심히 하다가 그만 발이 꼬여버렸어요. 그리고 거꾸로 뒤로 걷게 되었답니다. 어머나, 깡총이는 깜짝 놀랐어요. 뒤로 걷던 깡총이는 그만 쿵 하고 무언가에 부딪혔죠. 돌아보니 커다란 문어 아저씨였어요. 아이고, 아저씨 죄송해요. 깡총이가 울먹이며 사과했어요. 그런데 문어 아저씨가 갑자기 깔깔깔 웃기 시작했지 뭐예요. 거꾸로 걷는 꽃게는 내 평생 처음 본다. 너 정말 재미있는 친구구나. 한 번 더 보여주겠니? 깡총이는 부끄러웠지만 다시 뒤로 걸어 보였어요. 문어 아저씨는 배꼽을 잡고 웃었답니다. 소문은 금방 바닷속에 퍼졌어요. 거북이 할아버지도 해마 아주머니도 불가사리 친구들도 모두 깡총이를 보러 왔지요. 깡총아, 우리에게도 보여줘! 깡총이는 용기를 내서 뒤로 걸었어요. 그러자 모두가 박수를 치며 웃었답니다. 깡총아, 너의 거꾸로 걷기는 세상에서 제일 멋진 춤이야. 우리도 따라해도 돼? 친구들이 물었어요. 깡총이는 환하게 웃으며 고개를 끄덕였지요. 그날부터 바닷속에서는 거꾸로 걷기 춤이 유행했답니다. 모두가 뒤로 걸으며 깔깔깔 웃었어요. 깡총이는 더 이상 앞으로 걷고 싶지 않았어요. 자기만의 특별한 걸음이 생겼으니까요. 잘 자요, 우리 아가. 남들과 다르다고 슬퍼하지 마세요. 그 다른 점이 너를 가장 특별하게 만들어준답니다. 좋은 꿈 꾸렴. 잠꾸러기 부엉이 호롱의 이야기예요. 깊은 숲속 커다란 떡갈나무에 부엉이 가족이 살고 있었어요. 부엉이들은 모두 밤에 일하는 야행성 새였죠. 그런데 막내 호롱이에게는 이상한 비밀이 하나 있었어요. 바로 밤만 되면 너무너무 졸리다는 거예요. 후아, 졸려. 호롱이는 자꾸자꾸 하품을 했어요. 다른 부엉이들은 쌩쌩하게 사냥을 나가는데 호롱이만 나뭇가지에 앉아 꾸벅꾸벅 졸았지요. 형아, 누나, 같이 가요. 말은 그렇게 했지만 눈꺼풀일이 너무 무거웠어요. 엄마는 걱정스럽게 호롱이를 바라보셨답니다. 우리 호롱이가 어디 아픈 걸까요? 어느 깊은 밤이었어요. 호롱이가 나뭇가지에서 졸다가 그만 발이 미끄러졌지 뭐예요. 어프. 호롱이는 빙글빙글 떨어졌어요. 그런데 마침 나무 아래를 지나가던 토끼 가족 위로 폭신 떨어졌답니다. 어머나, 부엉이님이 우리 위에 누우셨네? 엄마 토끼가 깜짝 놀라며 말했어요. 호롱이는 부끄러워서 얼굴이 빨개졌지요. 토끼 가족은 호롱이를 따뜻하게 안아주었어요. 부엉이님, 괜찮으세요? 그런데 왜 이 시간에 떨어지셨어요? 호롱이는 솔직하게 이야기했어요. 사실 저는 밤만 되면 너무 졸려요. 친구들처럼 사냥도 못해요. 그러자 토끼 할아버지가 빙그레 웃으며 말씀하셨어요. 호롱아,
너는 어쩌면 낮에 활동하는 특별한 부엉이일지도 몰라. 다음 날 아침, 호롱이는 처음으로 햇살 속에서 깨어났어요. 따뜻한 햇볕이 깃털을 간지렸지요. 와, 세상이 이렇게 환하구나. 호롱이는 신이 나서 푸드덕 날아올랐어요. 꽃밭도도 보고 시냇물도 보고 나비도 보았답니다. 친구 토끼들과 함께 풀밭을 뛰어. 호롱이는 너무너무 행복했어요. 밤이 되자 호롱이는 푹 잠이 들었어요. 엄마 부엉이는 호롱이의 자는 모습을 보며 미소 지으셨지요. 우리 호롱이는 낮의 부엉이구나. 그것도 정말 멋지단다. 잘 자요, 우리 아가. 너에게 맞는 시간은 따로 있단다. 남들과 달라도 괜찮아. 좋은 꿈 꾸렴. 콧노래 부르는 하마 푸딩의 이야기예요. 햇살이 반짝이는 강가에 분홍색 하마 푸딩이가 살고 있었어요. 푸딩이는 동그란 몸에 동그란 눈, 그리고 큰 입을 가진 귀여운 하마였답니다. 푸딩이가 세상에서 제일 좋아하는 일은 바로 노래 부르기였어요. 라라라 룰루루. 하루 종일 콧노래를 흥얼거렸지요. 그런데 푸딩이가 노래만 부르면 큰일이 났어요. 입이 워낙 크다 보니 뽀뽀뽀붕 하고 물방울이 마구마구 튀어나왔거든요. 강가에 있던 친구들이 깜짝 놀라 도망갔답니다. 악어 아저씨도 거북이 할머니도 물고기 친구들도 모두 멀리 피했어요. 푸딩아, 노래 좀 그만 불러. 우리 다 젖어. 친구들이 화를 냈죠. 푸딩이는 너무너무 슬펐어요. 강가에 혼자 앉아 훌쩍훌쩍 울었죠. 나는 노래 부르는 게 너무 좋은데 왜 다들 싫어할까? 눈물이 강물에 똑똑 떨어졌답니다. 그때 작은 새 짹짹이가 포로롱 날아왔어요. 푸딩아, 왜 울어? 푸딩이는 자기의 슬픔을 이야기했어요. 짹짹이가 잠시 생각하다가 푸딩이의 귀에 속삭였어요. 푸딩아, 저쪽 언덕을 봐. 푸딩이가 고개를 들어보니 언덕에 있는 꽃들이 모두 시들시들 고개를 숙이고 있었죠. 며칠째 비가 안 와서 꽃들이 목말라하고 있어. 네가 도와줄 수 있어? 푸딩이는 무거운 몸을 일으켜 언덕으로 갔답니다. 푸딩이는 시든 꽃들 앞에서 깊은 숨을 들이마셨어요. 그리고 세상에서 제일 신나는 노래를 불렀죠. 라라라 룰루루 뿌부부붕. 입에서 시원한 물방울들이 분수처럼 뿜어져 나왔어요. 물방울들이 꽃잎 위에 잎사귀 위에 촉촉촉 내려앉았답니다. 그러자 신기한 일이 벌어졌어요. 시들었던 꽃들이 한 송이씩 활짝 피어나는 거예요. 빨간 꽃, 노란 꽃, 분홍 꽃, 하얀 꽃. 언덕은 어느새 꽃밭이 되었죠. 푸딩이, 노래는 마법이야. 친구들이 모여들어 환호했어요. 그날부터 푸딩이는 매일 꽃들에게 노래를 불러주는 정원사가 되었답니다. 잘 자요, 우리 아가. 단점이라고 생각했던 것도 누군가에겐 정말 큰 선물이 될 수 있어요. 좋은 꿈 꾸렴. 줄무늬가 사라진 얼룩말, 지지의 이야기예요. 넓고 푸른 초원에 얼룩말 지지가 살고 있었어요. 지지는 까만 줄무늬가 예쁘게 새겨진 멋진 얼룩말이었답니다. 매일 친구들과 풀밭을 달리고 시냇물을 마시며 행복하게 지냈죠. 그런데 어느 날 아침 지지가 잠에서 깼을 때 세상에서 제일 깜짝 놀랄 일이 벌어졌어요. 거울처럼 맑은 호수에 비친 자기 모습을 본 지지는 입이 떡 벌어졌답니다. 까만 줄무늬가 모두 사라진 거예요. 온몸이 하얗기만 했죠. 어떡해. 나 이제 얼룩말이 아니야. 지지는 엉엉 울었어요. 눈물이 호수에 똑똑 떨어졌답니다. 지지는 친구들에게 달려갔어요. 얘들아, 나야, 지지야. 그런데 친구 얼룩말들이 고개를 갸웃거렸죠. 넌 누구니?
우리 친구 지지가 아닌데? 흰말이야. 친구들은 지지를 알아보지 못했어요. 지지는 너무너무 슬펐답니다. 풀이 죽은 채로 터덜터덜 걸어가고 있었어요. 그러다 지지는 반짝이는 호수를 또 발견했어요. 자세히 들여다보니 신기한 일이 벌어지고 있었지 뭐예요. 까만 줄무늬들이 호수 속에서 둥둥 떠다니고 있었던 거예요. 내 줄무늬다! 지지는 첨벙첨벙 호수에 들어갔어요. 그리고 줄무늬를 하나씩 하나씩 주워 올렸죠. 지지는 줄무늬를 다시 몸에 붙이기 시작했어요. 그런데 너무 급한 마음에 거꾸로 붙이고 옆으로 붙이고 동그랗게도 붙였답니다. 어떤 줄무늬는 다리에, 어떤 줄무늬는 꼬리에, 또 어떤 것은 얼굴에 붙었죠. 지지의 모습은 정말 우스꽝스러워졌어요. 별 모양도 있고 하트 모양도 있고 구불구불 물결 모양도 있었답니다. 지지가 친구들에게 다시 갔어요. 친구들은 지지를 보자마자 까르르 웃음을 터뜨렸죠. 지지야, 너 정말 멋져. 세상에서 제일 특별한 얼룩말이야. 우리도 줄무늬 바꾸고 싶어. 친구들의 칭찬에 지지는 환하게 웃었답니다. 호수에 비친 자기 모습이 이제는 너무너무 마음에 들었거든요. 잘 자요, 우리 아가. 너는 너 그대로 가장 예쁘단다. 남들과 똑같지 않아도 괜찮아. 좋은 꿈 꾸렴. 용감한 생쥐 찍찍이 이야기예요. 낡은 헛강 구석에 작은 생쥐 찍찍이가 살고 있었어요. 찍찍이는 손바닥보다도 작은 생쥐였지만 마음만은 사자처럼 컸답니다. 매일 친구들에게 자랑했죠. 나는 세상에서 제일 용감한 생쥐야. 무서운 게 하나도 없어. 그러던 어느 날 친구들이 찍찍이에게 도전장을 내밀었어요. 찍찍아, 그렇게 용감하면 저 큰 고양이를 이겨봐. 그러면 너를 진짜 영웅이라고 부를게. 찍찍이는 잠깐만 망설였지만 가슴을 쫙 펴고 대답했답니다. 좋아, 내가 보여줄게. 찍찍찍이는 작은 발걸음으로 고양이가 사는 마당으로 갔어요. 발끝을 들고 살금살금 다가갔지요. 그런데 가까이 가서 보니 이상한 일이 벌어지고 있었어요. 그 무서운 고양이가 엉엉 울고 있는 거예요. 큰 눈에서 눈물이 뚝뚝 떨어졌답니다. 찍찍이는 깜짝 놀랐어요. 잠시 고민하다가 용기를 내서 다가갔죠. 고양이님, 왜 울고 계세요? 고양이가 슬프게 대답했어요. 발에 큰 가시가 박혔어. 너무 아파서 움직일 수도 없어. 도와줄 사람이 아무도 없어. 찍찍이는 고양이의 발을 자세히 들여다보았답니다. 정말 뾰족한 가시가 깊이 박혀 있었죠. 찍찍이는 망설이지 않았어요. 작고 뾰족한 이빨로 가시를 살살 물었답니다. 그리고 영차 힘껏 잡아당겼지요. 쏙! 가시가 빠졌어요. 고양이의 얼굴이 환해졌답니다. 휴, 고마워. 정말 고마워. 너 정말 용감한 친구구나. 작은 몸으로 큰 나를 도와주다니. 고양이가 따뜻한 눈빛으로 찍찍이를 바라봤어요. 찍찍이도 환하게 웃었지요. 찍찍이가 헛간으로 돌아오자 친구들이 호기심 가득한 얼굴로 물었어요. 어떻게 됐어? 고양이 이겼어? 찍찍이는 고개를 저으며 대답했답니다. 아니, 우리는 친구가 됐어. 친구들은 깜짝 놀랐죠. 그날부터 그 큰 고양이는 헛간 생쥐들을 지켜주는 든든한 보디가드가 되었답니다. 어떤 위험한 동물이 와도 고양이가 척척 막아주었어요. 잘 자요, 우리 아가. 진짜 용기는 싸우는 게 아니라 어려운 친구를 도와주는 거예요. 좋은 꿈 꾸렴. 거꾸로 자는 박쥐 통통이 이야기예요. 깊고 어두운 동굴에 박쥐 가족이 살고 있었어요. 박쥐들은 모두 천장에 거꾸로 매달려 잠을 잤죠. 그런데 막내 통통이는 가족들과 조금 달랐답니다. 거꾸로 매달려 자는 게 너무너무 불편했거든요. 엄마, 왜 우리는 꼭 거꾸로 자야 해요? 똑바로 자고 싶어요.
엄마 박쥐가 부드럽게 대답했어요. 통통아, 그게 박쥐의 멋진 점이란다. 우리 조상님들도 모두 그렇게 주무셨지. 하지만 통통이는 이해가 가지 않았어요. 어느 날 밤 가족들이 모두 잠든 사이에 통통이는 몰래 날아내려갔답니다. 그리고 동굴 바닥에 폭신한 풀을 깔고 똑바로 누웠죠. 와, 너무 편하다. 통통이는 신이 나서 금방 잠이 들었어요. 그런데 한밤중에 코가 간질간질했답니다. 에치! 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 통통이가 마구 재채기를 했어요. 깜짝 놀라 일어나 보니 작은 거미가 콧속을 탐험하고 있었지 뭐예요. 통통이는 거미를 살살 꺼내 다시 잠을 청했어요. 겨우 잠이 들려는데 이번에는 발바닥이 간지러웠죠. 으아, 간지러워. 통통이가 발딱 일어났답니다. 글쎄, 개미들이 통통이의 발 위를 줄지어 행진하고 있었어요. 하나, 둘, 셋, 넷. 끝없이 이어진 개미 햇렬이었죠. 통통이는 발을 탈탈 털며 다른 곳으로 옮겼어요. 그런데 이번엔 등 위로 지렁이가 꿈틀꿈틀 기어왔답니다. 통통이는 결국 포기하고 가족들 옆으로 다시 날아 올라갔어요. 그리고 거꾸로 매달려 누웠죠. 그러자 신기한 일이 벌어졌답니다. 거꾸로 보니 동굴이 완전히 다른 세상처럼 보이는 거예요. 천장이 바닥이 되고 바닥이 천장이 되었죠. 별이 발밑에서 반짝이는 것 같았어요. 와, 세상이 거꾸로 보이니까 더 재미있네. 통통이는 깔깔 웃으며 잠이 들었답니다. 다음날 아침 엄마에게 말했어요. 엄마, 거꾸로 자는 게 정말 멋진 친구였어요. 엄마 박쥐는 빙그레 웃으셨죠. 그래, 우리 가족만의 특별한 방법이란다. 잘 자요, 우리 아가. 가족들이 알려주는 방법에는 다 이유가 있단다. 좋은 꿈 꾸렴. 수다쟁이 앵무새 알록이 이야기예요. 울창한 정글에 알록달록 예쁜 앵무새 알록이가 살고 있었어요. 알록이의 깃털은 빨강, 파랑, 노랑, 초록이 어우러진 무지개색이었답니다. 그런데 알록이에게는 큰 단점이 하나 있었어요. 바로 말을 너무너무 많이 한다는 거예요. 알록이는 친구들이 한마디 하기도 전에 따라했어요. 안녕, 안녕, 안녕. 잘 잤어, 잘 잤어, 잘 잤어. 같은 말을 10번도 더 반복했지요. 자다가도 잠꼬대를 했답니다. 조용히 좀 해줘, 알록아. 친구들이 부탁해도 알록이는 멈출 수가 없었어요. 입이 근질근질해서 견딜 수가 없었거든요. 원숭이 친구가 화를 냈어요. 알록이 때문에 잠을 못 자겠어. 거북이 할아버지도 한숨을 쉬셨지요. 알록아, 가끔은 조용히 있어 보렴. 알록이는 너무 슬펐어요. 나도 조용히 하고 싶은데 입이 자꾸 움직여요. 알록이는 혼자 나무 꼭대기에 앉아 훌쩍했답니다. 그러던 어느 깊은 밤이었어요. 동물들이 모두 곤히 잠들어 있을 때 정글에 도둑이 살금살금 들어왔죠. 도둑은 동물들의 보물을 훔치려고 했답니다. 그런데 그때 잠이 안 오던 알록이가 도둑이 발견했어요. 알록이는 깜짝 놀라 큰 소리로 외쳤지요. 도둑이야! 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 한 번으로는 부족했어요. 알록이는 같은 말을 100번도 넘게 외쳤답니다. 일어나세요! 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 도둑이 와요! 도둑이 와요! 도둑이 와요! 정글이 알록이의 목소리로 가득 찼지요. 잠자던 동물들이 모두 깜짝 놀라 깨어났어요. 코끼리가 쿵쿵 달려오고 사자가 어흥 소리치고 원숭이들이 우 떠들었답니다. 도둑은 깜짝 놀라 도망쳤어요. 동물들이 모두 알록이 주위에 모였죠. 알록아, 네 수다 덕분에 우리 보물을 지킬 수 있었어. 정말 고마워. 너의 말솜씨가 우리를 살렸어. 알록이는 부끄러우면서도 너무너무 행복했답니다.
그날부터 알록이는 정글의 자랑스러운 알람 시계가 되었어요. 잘 자요, 우리 아가. 너의 모든 모습에는 다 쓸모가 있단다. 좋은 꿈 꾸렴.